Lamsogo kokhorok naitongnai jotto lukurokno ang Suporna Jamatia, tinini Kokborok koktwmarok wngkha. Tini sangrong salo hasteni montri okra Biplab Kumar Deb ama ha kwcharni oro thangwi khunumwikha. Hasteo corona akarwi tongmano nugwi montri okra hasteni jotto lukurokni bagwi ama ha kwcharni thani thangwi manjagwikha. Tini Udaipurni rwngswrwngwi tongnai 15 ni simi 18 bisini vaccine roma thaio bo thangwi naiwikha. Aroni loge loge ama ha kwcharni thanio bo thangwi manjagwikha. Sangrong salo montri bokhorok Narendra Modi Punjab ni lenglajak montri okra Prakash Singh Badal bai bini sak hamno twiwi kok salaikha. Sangrong salo Punjab ni Shiromoni Akali Bodol ni lelajak montri okra Prakash Singh Badal bai hamya wngwi Ludhiana DM sak ham nogo kwlaijak. Koktwma thumnairokno Prakash Singh Badal no sakha bini sak tabukno kaham tongo hwnwi. Sangrong sal hasteni montri okra Biplab Kumar Deb Udaipur bagini Nivedita Mondir swrwngnogo corona vaccine rijakmani thaio thangwi naiwikha. Hasteni joto rwngnogo special drive ni bisingtwi corona vaccine rojak tongo. O special drive ni samung tini no paithak sal. Kwrak sal bai sangrong salo rwng montri Ratan Lal Nath rwngnogo thangwi naimani yagulo sangrong salo montri okra Biplab Kumar Deb sakbaithang Udaipur bagini Nivedita Mondir swrwngnogo thangwi naiwikha. Kolom khatao khe tabukbo tongkho BJP o. Poddo ticket manwi election paiwi phaimani batainai Sudip Roy Barman Trinamool Congress bai halo kwrwngwi tongma haibo wngwi tongo. Phiya paithago Sudip Roy Barman Congress bodolo kwrwngnani phaising thangwi tongo hwnwi koktwmani bisingtwi sawi mankha. Teibo sawi mankha, boni logeo yak phologwi barirwi tongo BJP ni batainai MLA Ashish Saha hwnwi. 20 January 2022 salmario Goa Legislative Assembly o Bharatiya Janata Party ni wngwi Goa hasteni chongmario bachakha 34 khorok borok. Chongmario bachanai rokni mung mangpilio nugwi mannai. Haino hai 20 January 2022 salmario Uttarakhand Legislative Assembly o Bharatiya Janata Party ni wngwi Uttarakhand hasteni chongmario bachakha 59 khorok borok. Chongmario bachanairokni mung mangpilio nugwi mannai. World Health Organization sakhlai rwkha, kotor corona bemar COVID-19 hayungo thangnai salo 33 crore 26 lakh 17,707 manjakha tei 55 lakh 51,314 rokni langma chokha. Tabuk suk jorani India o corona akarmani cases wngkha 3 crore 82 lakh 18,773 tei sak hamwi bachakha 3 crore 58 lakh 728 tei corona bemar bai langma chokha 4 lakh 87,693. Corona virus choyawi pirjagwi tongma bai Tripura hasteo bo corona virus bemar bai manjaknai bangrwk bangrwi wngwi tongkha. Aboni bagwi kirilaijak jotto hasteni lukurok. 20 January sangrong salni report o 8709 sample test khaimani o 1185 borok corona positive case manjakha. Thwikha khorok sni, aroni bisingo hamwi bachakha 609 khorok borok. Aroni bisingo tongo West Tripura District 438, Sipaijala District 41, Khowai District 46, Gomoti District 144, South District 150, Dhalai District 128, Unakoti District 131, North District 107 manjakha. Miya saitini report o coronavirus bemar bai manjaknai kwbangkuk wngkha hwnwi koktwmani bisingtwi sai mankha. Kumarghat bwkhasteni nok nukhung kwrwi chwrairok tongmani thai eba onath ashromo samung sitra tangmani nukjakha. Abono mokol baithang bai thangwi naiwi kha sub divisional naikolphang. Aboni yagulo samung sitra tangnairokno sub divisional naikolphang naimwthang habonogo thangwi report khlaiwi kha. এটা রামকৃষ্ণ অভেদানন্দ মিশন। হ্যাঁ, আমি আছি এখানে 6 বছর ধরে। 6 বছর ধরে আছি। তে আমি তো আগে তো আমরা মহারাজ থাকতে তো এরকম হইতো না। আমরা মহারাজ মরার পরে, তে আমরা মহারাজ থাকতে তো বহুত ভালো আছলো। মহারাজ মরার পরে তো স্যার আইছে, সরোজ স্যার আইছে, বিশ্ব স্যার আইছে। এরপরে আশ্রমটা তো আগে তো অন্যরকম আছলো, এখন উন্নত হয়েছে বস্তু। কিন্তু এখন মানুষের রাত্রেবেলা খাওয়ানো নাই না দে, পারলে এই যে ফ্রিজে ঢুকানো হয়। সাধারণ খিচুড়ি, কোনোদিন খিচুড়ি আনিয়া দে, খিচুড়ি আনিয়া দিলে খিচুড়িটা ফ্রিজে ঢুকানো হয়। সকালে এটা টিফিনে দেওয়া হয়। এরপরে মাখা প্রসাদ আনলে মাখা প্রসাদ তো টিফিন দেওয়া হয়। ঠান্ডা থাকে, কোনোদিন ঠান্ডাও থাকে, গরম করেও দেওয়া হয় না, কোনোদিন ঠান্ডাও থাকে টিফিন। এরপরে কোনদিন এক কাপ করে মুড়িও পাই, সেদিন থাকে না। তো মিষ্টি দিয়ে কোন দিন থেকে ঢুকানি, কারণ মিষ্টিও পাই না। ওটা তো সকালে আমরা মিষ্টিও দেয়, মানে, ও তো ফ্রিজ থেকে হালকা একটা বরফের মতো থাকে, শক্ত শক্ত থাকে, ওটা আমরা খাই আর কি। এরপরে মূলা তো কোন দিনের মূলা, মাছ তরকারি, একবার 3 মাস আগে মাছ তরকারি খাইছি, এখন মনে আছে, 3 মাস আগে মাছ খাইছি। এরপর আরেকদিন নিরামিষ তরকারি, নিরামিষ তরকারি আমরা দিছে, ফ্রিজ থেকে বার করতাম, বার করে গলাইছি। একটু, প্রায় 10 মিনিট পরে গেছি, 10 মিনিট পরে গিয়া দেখি তরকারি উপরে ফেনা উঠে গেছে, আর খাইছি না আমরা এগুলো। কেউ কেউ খাইছে, কেউ কেউ খাইছে না। নষ্ট হয়ে গেছে নিরামিষ তরকারি, ওটাও খাইতে লাগছে আমরা। এদিন ডাইল আর নিরামিষ তরকারি আছে, নিরামিষ তরকারি পর্যন্ত খাইছি আমরা। আমরা আছি এখানে 40 জন। শঙ্কর স্যার আছে, সজল স্যার আছে, বিশ্ব স্যার আছে, আর বিমান স্যার আছে, তারপরে সুজিত স্যারও আছে। হয়তো আমরার কাছে রিপোর্ট দেয়, বাচ্চারারে পিটে, আমরা পাড়া প্রতিবেশী রিপোর্ট দেয়, বাচ্চারারে পিটে, ধরেন বাচ্চারারে পিটে, এরপরে খাওয়ান টাওয়ান তাইন মধ্যে মধ্যে আমরা আইয়া তার কাছে কথা লই, খাওয়ান টাওয়ান এটা বেশি ভালো না, এটা লই আমরা অনেকদিন ধরে চাই, আমরা আশ্রম থেকে আমরা ইয়া ঢুকি না, এটা তো একটা আশ্রম, আমরা ইয়া ফট করে ঢুকা ঠিক না, এর লাগি আমরা আশ্রম থেকে ঢুকি না, বুঝছেন না নি কথা? ওখানে মানে আমরা শুনতে শুনতে সহ্যের বাইরে হয়ে গেছে গিয়া। এরপরে এটা লইয়া আইয়া ঢুকছিলাম থেকে সজল স্যারে ওইটা কইছে, এটা আমরা ছোটখাটো মানুষ, আমরা এটা দেখার বিষয় না, এটা DM এ DM দেখবো। এরপরে তাইনে এই কথা দিয়ে কালকে তাইনে তুলে ধরছে, থেকে কইছে তাইনে। আজকে আমরা এই তো ফ্রিজে, ডিপ ফ্রিজে, এই তো এগুলো বাইর করলাম, আসলাম। তাইনে কালকে যে কইছে মিথ্যা কথা। এটা প্রমাণ করার, এটা প্রমাণ করার লাগি আপনারা লইয়া আইয়া এটা বাইর করলাম আর কি, তার মানে। আরো মেয়ে লোক লইয়া আয়, বাইর হয়, মেয়ে লোক, মেয়ে লোক আনে, বাইর করে। 2 দিন পরে মেয়ে লোক একটা আনবো, ছাড়বো, মেয়ে লোক একটা আনবো, ছাড়বো। পছন্দ মতন মেয়ে লোক বাইর করে। বাইর করে। কে আনে? সজল স্যার, বিশু স্যার, বিশু স্যার। আর বিমানও থাকবো। তখন বিমান স্যারও থাকবো। ওখানে কালকে তাইনে এই কথাটি কওয়ার পরে, তাইনে ওইটা হয়তো মিথ্যা কথা, তাইনে যা কথা মিথ্যা কথা। তা আজকে এটা সত্যি কথা কিতা লাগি কেমনে হইলো? আজকে কেমনে হইলো এটা সত্যি কথা? কালকে তাইনে সাথে সাথে কিন্তু আরো দুইজন আসলো কেন? পবন, কইরা পবন, সালজেন এখানে পবন পাল আর আরেকজন আসলো অনিমেষ দা। তারা কইছে মিথ্যা কথা। তারা আমরা এখানে আন্দোলন করতাম দেখে তারা আইসো, আমরা থামাইতে পারি আমরা। এই তারা শুনছে, শুনে না কইছে, "তোমরা কিতা চাও, তোমরা থামো।" এই আবার তারা কইছে, "এটা মিথ্যা কথা", তাইনে বয়ান দিতে পারে। আজকে মিথ্যা কথা তো এগুলো আজকে করতে গিয়েছে। এই কথা তো করতে গিয়েছে। আমরা সাহসে দেন না, আমরা তো এখানে ইয়ে ঢুকতাম। সত্যি কথা যেটা, আমরা উপরে কেস হইতে পারে, কেস করে দেবো মিছা মিছা কথা। এর লাগি আমরা আগে আপনারা দেখাইছে, একটু আমরা হেল্প করেন, আর আবার পরে এটা আমরা এটা পাইছি না। সাহসও পাইছি। বুঝছেন? সাহস পাইছে, নাইলে তাইনে আমরা হুমকি দেয় daily daily. Daily daily সরকারি হুমকি দেয়, কালকেও হুমকি দিয়ে গেছে। তাইনে আমরা দেখবো। বড় বড় বাজি আছে, কিছু করতে পারছে না, এখন আমরা তো দেখবো, আমরা মেয়ে লোকের কি করতে পারি। বুঝছেন না কথা? আর কিতা কইতাম? এই যে খাবারটি, এটি কতদিন পুরানো খাবার? তাইনে তো কইছে, তাইনে তো কইছে 3 মাস। 20 দিন, 5 দিন। দিন, এই বছর 3 মাস হইল। তারপরে তাইনও কইতা, কালকে তাইনও কথা কইতা, গেল বিমান স্যার কইতা মিথ্যা কথা। আমার এত কথা টাকা দেয় না দুইটা, দুইজনে খালি মাল 3000 করে। যে অভেদানন্দ আশ্রমে তো আমরা প্রায়ই আসি, কিন্তু এই ধরনের ঘটনা যে আছে সেটা তো আজকে সরজমিনে দেখলাম। তো এই সমস্ত অ্যাডাল্টারেটেড, মানে একদম পুরো রটেন খাবার দাবার ওদেরকে, ইনমেটসদেরকে দেওয়া হচ্ছে। 40 থেকে 45 জনের মতো, 45 জন তো নাকি, না 46 জন? 40 জনের মতো ইনমেটস আছে, অনাথ বাচ্চারা, ওদেরকে এইভাবে খাবারগুলো দেওয়া হচ্ছে। মানে এর থেকে আর মানে কি বাজে হতে পারে, সেটাই আর কি দেখলাম। তা আমরা এখন, আমি এসছি, আমার সঙ্গে আমার এসডিডাব্লিউ এসছে। তা আমরা এখন থানাতে যাচ্ছি। Just we want to lodge one FIR against the, মানে, authority who are looking after Abhedananda Ashram. Tripura Police Alam Nokni kharwi thangjak Turkey ATM hacker no Bangladesh o romkha. International ATM hacker Hakan Canbürkan sal kisa swkang Tripura Police Alam o chopjak tongmani kharwi thangkha. Thangnai kwrak salo Bangladesh o romjakha. Koktwma o sawi mankha, Dhaka Metropolitan Police ni naimwthangsong naitugwi karikha International ATM hacker Hakan Canbürkan no. Bini yago Australia, New Zealand, American, Bharat, Turkey, Saudi Arabia, Germany no khobwi kaibrwichi desh ni credit card scanning ni manwi mankha. Bo tabuk bai wai charchi bwrwi ATM hacker khaikha hwnwi koktwma bisingtwi sai mankha. Hasteo musuk sikokni samung bai gwdaljak sikokno police romkha. Romjaknaini mung Sahab Uddin. Sal kolokma romwi kharwi tongmani Ichai Tolao amchaini romkha police. O romjaknai sikokni bumung kaisa bai thakya. Phekjaknai manwi phalmani samungo bo gwdaljak tongo. Obo hai khe kwbangma musuk khogwi Bangladesh o bo rohorkha. Oboni bagwi thanao kwbangma koksil samung bo tongo. Swrangsalo Kodintola thanani naimwthang song sikok Sahab Uddin no romwi mankha. Obo romjakmani bai amchaini lukurok belaino khatunglaijak. Actually সে cattle lifting এ জড়িত, গরু পাচার চক্রে সে জড়িত। এর আগেও আমরা কয়েকবার বিএসএফ কে নিয়ে যৌথ অভিযান করেছিলাম, বিভিন্ন জায়গায় আমরা রেইডও মেরেছিলাম, পাইনি, এবং সে সরিয়ে সরিয়ে সরে সরে থাকতো। তো আজকে আমাদের কাছে গোপন খবর ছিল, আমাদের পিএস এর ইন্সপেক্টর বিকাশ দাস, আমাদের প্রবেশনারি অফিসার রাজেশ দাস, আমাদের পিএস কনস্টেবলরা মিলে, হ্যাঁ, তারপরে আমাদের ওমেন পুলিশ সহ নিয়ে ইচাই টুলগাঁও একটা বাড়ির পাশেই সে এসেছে হঠাৎ করে। সে খুব, মানে, স্বল্প সময়ের জন্য আসে, সঙ্গে সঙ্গে খবরটা আমাদের কাছে এসে গেল এবং সাথে সাথে ওদেরকে পাঠিয়েছি, আমরা পেয়ে গেছি। যার নাম হচ্ছে শাহাবুদ্দিন, ডাক নাম হচ্ছে লালা মিয়া, বাবার নাম জমিরুদ্দিন। সে আমাদের বর্তমান পেন্ডিং চারটা কেসে, টোটাল নয়টা কেসে সে ইনভলভ আছে, ওয়ান্টেড আছে। তো আমরা অ্যারেস্ট করেছি। আমরা কালকে আমরা ওকে ইয়েতে পাঠাবো, ধর্মনগর কোর্টে পাঠাবো, আমরা রিমান্ড চাইবো। কতদিন যাবত সে পালিয়েছিল, স্যার? সে আমাদের কাছ থেকে প্রায় 1 বছর, 1 বছর উপরে সে পলাতক ছিল। কোনো কোনো কেসে প্রায় 1.5 বছরের মতো পলাতক ছিল। তো আজকে আমাদের নাগালের মধ্যে এসেছে। আমরা Bisi 14 no romphrejakha Mungiakami thanani Dokhin Maharanipur amchaini khoroksa chwraino. Romphrenai Mungiakami thanani Dokhin Maharani kami Samlu Debbarmani sajla Amarjit Debbarma. Koktwmao sawi mankha, thangnai 13 January 2022 salmari hor mwnago Amarjit Debbarma phan khaiwi romphremani, phiya o sal kolokma romwi khogwi tongjakmani. Saldokni yagulo romphrejaknai nukhungni borok swrang salo Amarjit Debbarmani mungwi Mungia thanao romphrejakmani case khlaikha. আজকে মুঙ্গিয়াকামি পিএসের মধ্যে একটা অভিযোগ আসে যে এই উত্তর মহারানীর রবিচরণ পাড়ার একজন ব্যক্তি, নাম হচ্ছে অমরজিৎ দেববর্মা, বয়স 25, বাবা নাম হচ্ছে লেট সুমূল্য দেববর্মা। ওই এলাকারই একজন মাইনর মেয়েকে রেপ করেছে গত 13 তারিখের রাত্রে। এই বলে আজকে থানায় এজাহার করেছে। সঙ্গে সঙ্গে আমরা মুঙ্গিয়াকামি পিএসে কেস রেজিস্টার করেছি, যার নাম্বার হচ্ছে 02/2022 under section 376 and section 4 of POCSO অ্যাক্টে আমরা এই কেস রেজিস্টার করেছি এবং আমরা সঙ্গে সঙ্গে আসামি অমরজিৎ দেববর্মাকেও অ্যারেস্ট করে নিয়ে এসেছি। অভিযোগ পেয়েছি গত 13 তারিখে, এই মাসের জানুয়ারি মাসের 13 তারিখে রাত্রে হয়েছে বলে তারা অভিযোগ করেছে। এখন তদন্ত চলছে। Swrangsalo bisi umor bachi ni khoroksa chakra kotok solojak khaiwi mang kwthwi manjakha. Thwinaini bumung Dulal Das, bini nok Telemura thanani Golabari kamini. Bo tamoni bagwi thwikha kebo sawi manya. Koktwmao sawi mankha, chasalni phung 11ta tamani jorao boni bwhwini yakni rang 500 nawi maigana hatio hati khaina thangmani. Hati thangmani yagulo nogo tei kiphil phailiya. Nukhungni borok nogo kiphil phaiyani wanalaijak. Swrangsalo Manganak rail bridge bwskangni bolongo kotok solojak khaiwi buphango khachijak khwlaigwi mang kwthwi mankha. Dulal Dasni nukhungni borokrok koktwmani bisingtwi sakha, belaini borok wanalaijak hwnwi. আমি বাড়িতে বাড়িতে 11টার সময়, না, দুপুরের সময়। বউ বলে বাজারে টেয়া দিছে, পূজার বাজার আনতো, ঘরো কীর্তন দিব। কীর্তন দিব, ওই যে বাইরে যে ভাই আর বাইত গেছে না, এবারে তো পূজাপুজি করলাম, সব জায়গা জায়গা আত্মীয় স্বজন আছে। আমার ভাই কিন্তু বাইতে বাড়িত নাই, আমার ভাই আমার ভাইর বউ আমার একটা বার খবর কইছে না, আমি মানুষের মুখে শুনে আমি আইছি। আমার ভাই কোনো দিন ভাইর বউ কইছে না। আমি কইতেছি, আমি জানি না, আমার মনে হয় এরা আমার ভাই ঝগড়া করি বাইতে বাইর হইছে। দুলাল দাস, বাবার নাম মাহন দাস, বাবা নাই, বাবাও নাই, মাও নাই। ঘটনাটা এই জায়গা জানি কিতা ধরে আমি কইতে পারতাম না। মাইগঙ্গা, মাইগঙ্গা রেল রাস্তা। আমারে আমি কইতারি না, আমার একজন আমার নাতি গিয়া কইতাছে, "দিদা, তোমার ভাইরে ফাইছে, ফাঁসি দা মরে রয়েছে মাইগঙ্গা রেল ব্রিজের এনো।" আমার বাড়ি দক্ষিণ ঘাট, আমি কিন্তু দূরে আছি, কিন্তু আমার ভাইর বউ আমারে কইছে না, বলে, "দিদি, তোমার ভাইরে আমি পাই না, কইছে তুমি তো মানুষের মুখ হইন না, আমি এই দৌড়ে আছি।" কালকে রাত্র সারা রাত্র আমি ভাইরে খুঁজছি, আমি এরা ওগুলোরে কইছি, আমার ভাইর বউরে কইয়া গেছি, "মামা তো ভাইর বউরে," বলে, "আমার ভাইরে মনে হয়তো মাইরা ফালাইছে, নাইলে নিজে সুইসাইড করছে গো, নাইলে আমার ভাই এতদিন বাইরে বাইরে থাকে না।" ও মিস্ত্রি মিস্ত্রি ভাই, কিতা কইতাম বাবু, কোনো ঝামেলা, আমি তো শুনছি না, আমি তাই এক দেশ, এরা তাই এক দেশ। Manufacturing unit ni license kwrwi khaiwi twi ni factory khlaijakmani nukjakha. O twi factory khainai rokni bisingo retailer license kaisa baino factory chalok tonglaio. Obo hai khe Agartala o kwbangma packaging nukjaknai twi ni factory khai tonglaio. Swrangsalo kuchuk dorbar nokni achukphang bai dagijakma bai sakham bedekni sebukrok thangwi rutuk kari laiwikha. Basically আমাদের হাইকোর্টের একটা অর্ডার এসছে এবং এর আগে থেকেই আমরা অলরেডি প্ল্যান করেছি যে বিভিন্ন ম্যানুফ্যাকচারিং ইউনিট যেগুলি আছে, সেগুলিতে মানে প্যাকেজ ড্রিঙ্কিং ওয়াটারের কিংবা এই 20 লিটার্সের জারের, সেগুলিতে আমরা যাব। এবং আজকে আমি designated officer West, DO headquarter, আমাদের আরআই সাহেব আছেন। তো আমরা এসছি এবং এখানে দেখা গেছে যে ওনারা রিটেইলার হিসাবে নিয়েছেন লাইসেন্স, ফাসাই থেকেই নিয়েছেন, কিন্তু এখানে ম্যানুফ্যাকচারিং করা হচ্ছে। তার জন্য ম্যানুফ্যাকচারিং ইউনিটটাকে, যেহেতু ওনাদের প্রপার লিগ্যাল কোনো ডকুমেন্ট নেই এখানে ম্যানুফ্যাকচার করার ওয়াটার, সেজন্য আমরা এটা ক্লোজ ডাউন করেছি। আজকে আমরা ক্লোজার নোটিশ দিয়েছি ড্রপলেট কোম্পানিকে, water manufacturing company. তো ওনার প্রোপ্রিয়েটারকে আজকে 19 তারিখে আমরা ক্লোজার নোটিশ দিয়েছি এবং আমরা ওনাকে রিকোয়েস্ট করেছি উনি যাতে অতি সত্বর আমাদের এখানে ফাসায়ে লাইসেন্সের জন্য অ্যাপ্লাই করেন এবং আমরা ইন্সপেকশন করব। আমাদের যদি প্রপার অ্যারেঞ্জমেন্ট যদি আমাদের স্যাটিসফ্যাক্টরি হয়, আমাদের চেকলিস্ট যদি ফুলফিল করে, তাহলে আমরা লাইসেন্স জেনারেট করব। অবৈধভাবে বলতে না, ওনাদের কাছে একটা লাইসেন্স ছিল, but it was expired already. R Swrang Swrangsalo Bishargarh bwkhasteni West Gokulpur amchaio bisi 84 umorni khoroksa chakrani mang kwthwi mankha. Naresh Rai mungwi khoroksa chakra bini nokni nukao kotok solojagwi thwikha. Swrangsalni phungo phung jorao bini nukhungni borok thumani basa kheno nukao kotok solojak khaiwi thwimani nukha. Nukhungni borok nugwi kirilaijak, boni yagulo Bishalgarh thanao koktwma rohorkha. অসুস্থ ছিল, আসলো, শ্বাস টান, অনেকদিন ধরে খুব কষ্ট পাইতেছে। এরপরে মা সকালবেলা বাইরে আসে, বাইরে এসে যে জ্বালানা করলো। হ্যাঁ। এবারে আমরা ডাক দিয়েছি আর কি, আমরা উত্তর করে ঘুমাই আসলাম। হ্যাঁ। এরপরে ডেকে তুলছে, তুলে গিয়ে দেখি এরকম, এরকম। গিয়ে দেখছি, পাশে দিয়ে গেলাইছে। হ্যাঁ। বাবু, নরেশ রায়। নরেশ রায়। Udaipur Municipal Council o bo rutuk kutuk khaiwi corona bangwi tongo. Swrangsalo Udaipur Municipal Council ni sebok khainai rok bo corona test tei vaccine rijak kha. Council ni nok sip pharnai eba sweeper khorok 43 no corona test khaimani bisingo khorok sni borok positive manjak kha. Khorok sni positive manjakma bai gana gini borok rok belai kirilaijak, kha khlai kha positive tei bo bangano hwnwi. যে জেলা স্তরে ডিএম সাহেবের আহ্বানে আমাদের পুরো আধিকারিকজন যখন আমরা মিটিং দিয়েছিলাম, আমাদের করোনা সম্পর্কে সিদ্ধান্ত নেওয়া ছিল, রাজ্য সরকারের যে সিদ্ধান্ত ছিল, বিশেষ করে করোনা টেস্ট এবং টিকাকরণ, এই দুইটি জন্য যে সিদ্ধান্ত হয়েছে, সেই অনুসারে আজকে আমাদের এই পুর পরিষদের সমস্ত গার্বেজ লেবার এবং আমাদের অফিস স্টাফ সবাইকে করোনা টেস্ট করানো হচ্ছে। আপনারা দেখছেন এখানে আমার 260 জন টোটালি আমাদের গার্বেজ লেবার রয়েছে এবং কিছু কিছু বাগানে টাগানে আছে। তো তারা সবাই এখন টেস্ট করছে। তাদের টেস্টের পরে আমাদের অফিস স্টাফদের টেস্ট করানো হচ্ছে। তা আমরা এখন দেখতে পেলাম যে আমাদের যা সন্দেহ ছিল সেই বাস্তবায়িত হচ্ছে। Tabuk swk jorani Kokborok koktwma aswk jorano, nirok choi naitongdi Kok Khorang.